আসসালামু আলাইকুম। MRH stock YouTube চ্যানেলের পক্ষ থেকে আপনাদের সবাইকে জানাই আন্তরিক শুভেচ্ছা এবং অভিনন্দন। আজকে আমরা আপনাদের সামনে আসলাম আমার একজন সিলেটের অভিনেতা বেলাল আহমদ মুরাদ, ওনার একজন অনেক বড় ভক্তকে নিয়ে। তো ওনার বক্তব্য আপনারা শুনবেন। আজকে আমরা আপনারার সামনে একটা টপিক লইয়া আইছি। আজকে একটা টপিক নিয়া আইছি। ওই টপিকটা অইলো বেলাল আহমদ মুরাদ ভাইরে নিয়া। বেলাল আহমদ মুরাদ ভাই অইলা একজন সিলেটর অভিনেতা। তাইন অনেক নাটক করছইন, আমার নাটক তানর ভালা লাগছে। আমি তানর অনেক বড় একজন ফ্যান। আমি তানর অনেক বড় একজন ফ্যান। আমি তানর লগে দেখা করতাম চাই। আমি অনেক চেষ্টা করছি যেন তানর নম্বর আমি জোগাড় করার লাগি, যে পারছি না। আমার ভিডিও আপনারা যারা দেখরা, তারার কাছে যদি নম্বর থাকে, তে আমরার কমেন্ট বক্সো দিবা মুরাদ ভাইর নাম্বার। বুঝলি? আমি একদিন দেখা করাত আইমু সিলেট, আমার বড় ভাইরে লইয়া মুরাদ ভাইর সাথে দেখা করার জন্য। তাইন একজন অনেক ভালা মানুষ, তাইন মজার মজার নাটক করইন। তাইন অনেক শিক্ষণীয় নাটক করইন, যেটা থাকি আমি শিক্ষা পাইছি। এর লাগি তানরে আমার বেশি ভালা লাগে। তানর আমি সব নাটক দেখছি, এবং তানর সব নাটক প্রত্যেক সোমবারে বার অয়, আমি দেখার জন্য অপেক্ষা করি। আমি অনেক চেষ্টা করছি বা খুঁজাখুঁজি করছি তানর নম্বর আনার লাগি, কেউ দিছইন না, কেউরর কাছে নাই, পাইছি না। এর লাগি আমি তানর লগে দেখা করতাম চাই। মুরাদ ভাইয়ে যদি আমার ভিডিওটা দেখইন, তে আপনার দাওয়াত রইল আমার বাড়িত আওয়ার লাগি। আপনার পুরা টিম লইয়া আইতা। আমি একজন ছাত্র, আমি সিলেট cantonment public school and কলেজে পড়ি। আমি সপ্তম শ্রেণীতে পড়ি। আমি অনেক মোবাইল আতো থাকায় মা বাপর অনেক বকা খাই, তারপরও আমি বেলাল আহমদ মুরাদ ভাইর নাটক দেখি। আমি তানর ফ্যান অইছি আবিদের একটি গল্প নাটক দেখে। তারপর আমার হাসির নাটক ভালো লাগে ওর তালবাজ আর গুরুন্তি। তাইন একজন সামাজিক মানুষ, এর লাগি তানরে আরো বেশি ভালা লাগে। সবতার পরে আমি তানর মোবাইল নাম্বারটা চাইয়ার আর তানর লগে দেখা করতাম চাইয়ার। আপনারা সবাই আমার সাহায্য করবা। মুরাদ ভাইয়ে যদি দেখইন, তে অবশ্যই একটা কমেন্ট বক্সো কমেন্ট করবা। সব ভালা থাকবা। আসসালামু আলাইকুম।